去台东是花莲港，路途青山话嘛毋捌人，人要阿娘仔来相听通，听通阿歌话嘛出外人。要去恒春是无外远，要受尖山话来欣赏。等待尖山路甲西林长，才来甲阮阿话你困江村。要去顶仔河着半山仑，看着阿娘仔话来行归群，其中迄个河来阮有意爱，可惜无人仔话来斗安排。阿君知影路是倒位来？日头落山话才讲你知，阿娘生水仔好亲像英台。阿君是水